시리즈 2차전이 있는 날입니다. 1차전 아쉽게 졌고요. 용인 자연휴양림에서 바로는 아니고 중간에 일이 있어서 잠깐 일 좀 하고 연인상 캠핑장으로 가고 있습니다. 가평으로 와야 되는 상황이라 지자체에서 운영하는 캠핑장 그곳 중에 고민을 했는데 자라섬 캠핑장을 갈까 아니면 연인상 캠핑장을 또 갈까 전화를 해보니까 연인상 캠핑장은 오늘도 가면은 전세캠이라고 하더라고요. 소리 지르면서 야구도 좀 보고 제가 정말 야구 볼 때 되게 시끄럽거든요 사실. 그래서 오늘은 오롯이 야구를 보기 위해서 연인산으로 가고 있습니다. 연인산은 홍보대사 막 그런 거 안 시켜주나? 열심히 할 수 있는 연인산 캠핑장 같은 경우는 가평이 거의 뭐 저의 제2의 고향이기도 하고 그래서 내비게이션 같은 거 안 찍고 그냥 갑니다. 그래도 저번보다는 말을 하는 게 조금 자연스러운 것 같아요. 지금 4시 반인데 빨리 가서 야구 볼 준비를 해야겠습니다. 헬리녹스 택티컬 코트에서 잤거든요. 사실 그 헬리녹스 아침이 제 게 아니고 제 동생한테 조금 빌렸거든요. 근데 이제 반납을 해야 돼요. 그래서 요거 중고를 샀습니다. 있긴 있는데 이거 한번 써보고 싶어서 오늘은 요겁니다. 근데 진짜 무거워요. 이쪽으로 써야 될 것 같아요. 책으로. 와! 세트 피칭 하는데 한 15분 걸릴 것 같은데 이거 한 10분 넘게 걸렸어요. 어제도 요거 삼계절 침낭, 여름 침낭이 가깝죠. 어제도 요거 갖고 잤는데 안 추웠어요. 이 난로가 아마 제가 가지고 있는 캠핑 장비 중에 나이가 제일 많을 거예요. 한 15년 넘게 쓴 것 같아요. 이 난로는. 근데 장고장 없이 아직까지 작동 잘합니다. 어제 용인에서 이게 호환이 안 되더라고요. 그래서 친구 걸로 봤는데 오늘은 그 친구가 없어서 다이소 가서 급하게 요 HDMI 단자를 사왔는데 이게 연결이 안 되면 어떡하죠? 돼야 되는데 오! 됐어. 왜 됐어. 테스트로 해보니까 잘 나옵니다. 아, 이 유튜브 재밌던데.
저희 팀 따라가고 있습니다. 할 수 있다. 뿔소라입니다. 제가 안다행 되게 좋아하는데 소라는 구워 먹어야 된대요. 너무 먹고 싶어서 두 번째 안주로 뿔소라를 준비했어요. 결국 뒤집고 있는 LG 트윈스 박동원의 이 한방. 어마어마한 페이스로 홈런을 날렸던 박동원. 이 중요한 무대에서 다시 한번 감장을 넘깁니다. LG 트윈스는 선이 굵고 타이밍도 정교한 팔의 말이고요. 저희 팀 포수 박동원 선수가 넘겼습니다. 그래서 5대4 역전했습니다. 이거죠. 기분 진짜 좋습니다. 진짜 좋아요. 좀 전에 이거를 타는 거 아니야? 네, 타도 돼요. 타도 돼. 부사라가 뭐라고. 우리 팀 이기기만 하면 되지. 아이 괜찮아. 분설합니다. 정말 기분 좋게 먹을 수 있습니다. 이제 9회가 남았지만 설레발 치지 말고. 보이시나요? 한 입에 먹어야지. 한 입에. 술이 없어. 한 잔 먹어야죠. 이거 한 입에 먹어야지. 쫙쫙 해가지고. 이겼습니다. 기분 최고입니다. 너무 좋습니다. 네, 오늘 한국 시리즈 2차전이었습니다. LG 트윈스 대 KT 위즈. 이기니까 기분이 정말 좋네요. 정말 기분이 좋고, 제가 야구를 되게 좋아하는 이유 중에 하나가 그거예요. 뻔하지 않은 그런, 저희 팀 이겼다고 알람 뜬 거예요. 그냥 항상 1등이던 팀이 끝까지 10등 무조건 이기는 그런 거 말고 10등도 1등 한번 이길 수 있고 1등도 10등한테 질 수 있는, 전 그런 스포츠라서 굉장히 매력을 느끼는 그런 종목이 야구예요. 경기가 끝나고 사실 밖이 많이 춥습니다. 그래서 밖에 정리하고 안으로 들어왔는데 너무 따뜻합니다.
그냥 마음도 따뜻하긴 한데, 근데 저희 팀을 좋아하는 사람도 많지만 싫어하는 사람도 많더라고요. 친구, 가족, 그들이 하는 얘기는 네가 LG 트윈스를 좋아하는 거를 보여주면 그게 도움이 되겠냐, 그런 얘기를 하더라고요. 혹시라도 저희 팀을 싫어하는 사람이 있다라고 한들 뭐 그럼 어쩔 수 없죠. LG 트윈스를 좋아하는, 그게 저니까요. 제가 가장 좋아하는 저희 팀 한국 시리즈 경기를 제가 정말 좋아하는 캠핑을 하면서 보고 싶었고, 그게 전부입니다. 아침입니다. 어제 하이라이트도 한 몇 번씩 돌려보고 정말 기분 좋게 소주도 한 잔 더 하고 기분 좋게 잘 수 있었던 것 같습니다. 대충 정리하고 샤워하고, 샤워하는 거는 좀 자랑을 해야 되니까 사실 어제 안 씻었거든요. You and I till the end, don't need to pretend again and again. We'll stick together. Everything is alright with you by my side. We won't say goodbye. 샤워까지 다 하고 왔습니다. 아침이랑 텐트만 정리하면 되거든요. 그리고 빨리 정리하고 이제 가보겠습니다. 이 아침이 설치가 조금 어렵긴 한데 저는 개인적으로 굉장히 오늘 처음 써봤는데 어제 훌륭한 아침이라는 생각은 듭니다. You're Charlie Brown. You can make me laugh when I wanna cry. In a world gone mad, we're on an all-time high, and it wouldn't be the same without you. We have yet so many stupid things to do. You're the only thing I'm holding on to. Anywhere and anything. 야구 잘 보고 가고요. 3차전, 4차전은 캠핑을 나오기가 어려울 것 같고, 저희 팀이 3승하면 마지막 그 우승의 순간을 담아보기 위해서 3승하면 캠핑도 나오도록 하겠습니다.